求神求神求親又求媒人，求觀音兼職愛神，同小姐你成為情人，你放心即刻過問。書生真係過分，出口得罪我神，講少揾第二個笨，你話成襯係揾鬼襯。哈！小姐你罵人夠刀行，書生咁巧不是人，畜生突然覺頭暈，要等你充電至有癮。三生真係無幸，專登出嚟拜神，撞鬼撞着你，快投胎去冤鬼陣。小姐為何笑吟吟？當然碰到心上人，天仙下凡教壞人，睇得我心動腳震震。蠢得好過分，你真得個恨。嘿，你話明原價因乜解救變就變咗心？話明係靚女講小姿勢，原因乜你都信，明明扮天真，你又實在唔笨。呢我係夠天真，俾你偷呃拐騙，亦係緣分。